감순아, 감순아, 잠꾸러기 감순아, 감순아. If you're stuck inside tomorrow, scared by what you can't see, if your heart is full of sorrow and you don't know where you need to be, I'll hold you in my arms, sweet darling me. It's taken a little while, tell me
a song, sweet darling me. When you're done with playing nice and you need some rock and roll, if you feel a little restless at the center of your soul, go on and take me by the hand, sweet darling me. Let's be a little crazy. Let's try to make it right. You are the light inside our home. You make me smile without a joke, sweet darling me. 뒤뜰에 정원의 여름을 좀 즐기기 위해서 제가 선풍기를 좀 한 대 샀는데요. 제가 지난주에 세 곳에 태양광 모기 퇴치기를 설치를 했습니다. 그래서 오늘 이렇게 뒤뜰에 나와서 선풍기 조립을 하면서 정말로 모기가 사라졌는지 안 오는지 한번 좀 체크를 해 보려고 합니다. 반팔 반바지 아주 모기가 좋아라 하는 이렇게 노출을 좀 시키고 뒤뜰에 앉아 있습니다. 간단하네요. 이렇게 해서 이거를 돌려서 고정을 시켜주는 겁니다. 그리고 높일 때는 이 아이를 하나를 더 높이면 되는 것 같아요. 오, 강력합니다. 강풍이네 완전히.
네, 12단계까지 있네요. 완전히 강풍입니다. 이게 무선이라 선이 없어서 충전식이라 좋은 것 같아요. 이렇게, 예. 이제 이쪽에다 놓고 한번 틀어볼게요. 깜순아, 시원하지? 오, 좋아. 예, 올 여름은 깜순이와 시원하게 좀 보낼 수 있을 것 같습니다. 깜순이도 좋지? 선풍기 와서 좋지? 깜순아, 그지? 모기 퇴치기를 설치하기 전에는 뭐 뒷뜰에 와서 이렇게 뭐 앉아 있거나 또 뭐 일을 하거나 낮에도 그러면 모기들이 막 달려들어서 땀 냄새 때문에 청바지도 뚫고 막 물고 그랬는데 지금은 모기 소리도 안 들려요. 예, 정말 효과가 있는 것 같습니다. 예.